দুটো পাকা দেন উঠিব তো বড়গুলো একটা বড়গুলো মক্কা না কেউ বড় পাকা ঠিক আছে পিছা দেন মক্কা পাকা এইটি পাকা এইটি আই কাটা তে পিছা কত পিছা কত দে দেন উপর কুড়ে আসবে এইটি পাকা দে এই যে ভাই সব দেখলে ऊपर आपरी रे हाँ काट देती माने कार पाटे ढोकी वाला ठीक नहीं गट्टे एक साथ घूम मोजरो ऐसा मक्का करा के होगी नहीं बड़ा का पका মক্কা গাল তো আইছি থেকে খাও মক্কা গার পোকা सारी गादा पूरा দেখ ছুয়া গেল এই আসতে লাগলি বাচ্চা भाई गल सब ये लेगी इसे बड़ा ना आज हाथर मुहर ढुकी दिला मोर रे घुरुची देखि रे को देखिनी एटा रे हो জায়গা তো দেখতে পাইছি বল হ্যাঁ দেখ কোথায় বেশি করে মুঠে পকাতে দেন তার অবস্থা দেখি রে মুঠে পকাতে দেন উপরে আপরে মক্কা উপরে আপরে পকাতে কান্ডি কান্ডি না কোনু এত না একসাথে বেশি করে ফেলতে হবে কোয়াটা দেখাই না या हाथ रे उठाने चालीस मीडियम एक माल है भाई काट गई गादा खाली गोटे हाथ ढुकी दियो দূরে নাই কাছে দে তার এর উপর কো পকাতে কি করে দেখা দিও উপরে পকি যে কি খাই নাই উপরে কো পকানি খাই নাই हाँ ना ना इसके रे इस धूल के ए से रे वनु ना ये धूल रे তোদের কে খেতে হবে না সব দিয়ে দে আনা আনা সেটা দে আনা माल दे आना ऐसा आना आप देना ए झोलो छाड़ के रे ए के रे इसके धूली के सर रुचि चलो